아, 네, 안녕하세요. 제가, 책을 시작하게 된 계기는 어느 날, 어, 사실, 애니나 이런 것들로 사실 시작할 수도 있었겠지만, 애니 말고 소리나. 사실 애니나 저는 책이나, 아니면 영화나, 사실, 이야기하는 바는 다 똑같다고 생각하고, 오늘날 문화들이, 고전에도, 오늘날 영화나 애니나 이런 내용들이, 고전에도 뒤처지지 않는다고 생각을 합니다. 근데 단 하나의 차이가 있다면, 책을 읽는 거는 사실 오늘날 너무 5분 영상이나 6분 영상이나 너무 쉽게 짧은 영상들이 많이 올라오는데요. 그렇게 하게 되면 사실 공부는 안 되고 너무 보물을 너무 일찍 찾게 되면 사실 쉽게 잊어버리고 쉽게 탕진하고 그 가치들을 너무 쉽게 잊어버립니다. 그냥 당연한 듯이 받아들이고요. 그래서 우리가 옛날에 막 이런 소설이나 아니면 모험 판타지들을 보면 사실 그 가정들은 너무 험난하고 또 많은 시간들이 필요하지만 그거 중에 하나 그 가정 속에 사실 읽어가면서 자기 스스로 책을 읽고 깨달으니까 더 잊지 않고 그것대로 살려고 많이 노력을 하게 되는 것 같아요. 그래서 이렇게 이 자기계발서나 그런 것들로 답을 찾아가는 여정보다는 소설로서 이렇게 먼저 답을 듣지 않고 먼저 읽고 나서 한번 독후감으로써 자기의 그런 생각들과 그런 것들을 정리하면 정말 좋은 시간이 될 것 같아요. 그다음에 어느 날 많은 아이들은 집중력이 많이 없는 것 같습니다. 너무 1분이나 5분 영상 막 이렇게 보고 아이들이 가만히 있으려고 하지도 않고 침착하지도 않습니다. 또 뭐든지가 짤막짤막하게 그래서 요즘 막 교회에서도 막 아이들을 위한 5분 영상 막 이런 것들을 많이 만들려고 하는데 사실 교육상으로 그다지 좋은 방법은 아니라고 생각합니다. 그래서 이 부모님께서 아이랑 같이 앉아가지고 저의 유튜브 막 소리나 아니면 어, 좀 다양한 것들을 좀 들었으면 좋겠습니다. 그래서 사실 유튜브를 시작한 것도 있고, 또, 저의 성장을 좀 많이 이야기하려고 유튜브를 시작한 것도 있습니다. 어, 제가 사실 여기 발음이나 이런 게 많이 너무 좋지가 않아가지고, 음, 뭐, 그래서 발음도 연습할 겸, 또 많은 사람들에게 또 책을 소개해주고 싶어가지고, 이렇게, 어, 영상을 올린 것 같아요. 또 책을 보는 방법은 사실 그 시대를 살아간다고 생각하면 되거든요. 먼저 저는 고전이나 이런 것들을 읽는 것도 중요하지만 부모님들은 고전을 읽으면 애들이 또 성장한다고 생각을 하니까 근데 사실 고전은 어렵거든요. 그 현대책은 사실 그 시대를 살아오고 있는 어린이들은 그 시대의 상황과 배경들을 다 알고 있기 때문에 사실 현대책은 쉬워요. 근데 고전의 과거의 역사까지 알아야 되거든요. 세익스피어를 읽으려면 그 조낭이 몇 세기 양인지 이런 것들 다 알아요. 사실 이런 내용들이 사실 쉽게 이해가 되거든요. 근데 그것들을 모를 때 사실 쉽게 이해가 안 되는 면도 있습니다. 그래서 아이들에게 먼저 책을 진짜 읽히고 싶으면 흥미를 돋고 싶으면 역사를 통해 부모님이 같이 아이들은 부모님과 같이 공부하는 거나 노는 것들을 좋아하거든요. 그러니까 부모님들이 역사 공부를 시킨 다음에 책을 읽게 하면 더 흥미가 생기지 않을까 생각을 해가지고, 그렇게 했으면 좋겠습니다. 또, 사실 그 다음에 또 책이 무조건 진리를 가르쳐 주는 건 아닌 것 같아요. 살아오면서, 애니메이션이나 아니면 영화나 그런 것도 사실 진리가 많거든요. 그것도 대본을 다 써서 이렇게 한 거니까 또 많은 사람들의 그런 지식과 지혜들 빌려가지고 사실 그래서 그런 것들이 더 좋을 수도 있겠지만 단 하나의 책의 장점은 그 시간에 영화나 그런 것들을 볼 때는 아이들이 딴짓을 좀 많이 합니다. 그냥 영상은 계속 흘러가고 스토리가 나름 이렇게 소리로서 이해가 되거든요. 근데 책은 글을 읽지 않으면 그렇게
되지가 않으니까 아이들의 집중력과 그런 것들을 많이 늘려주는 것 같아요. 영화랑 좀 다르게 애니메이션이나. 그래서 하나를 집중할 때는 막 딴짓 안 하게 다 고정을 시켜줄 수 있는 것 같거든요. 그래서 책임 습관은 진짜 중요한 것 같습니다. 그래서 또 그래서 이번 영상을 통해 저는 하루에 한 3, 4시간 이렇게 책을 읽어가지고 여러분들과 소통을 하고 싶습니다. 네, 한번 좋게 봐주시고 끝내겠습니다. 감사합니다.